বুঝলাম না নি, আমার ভাষা জানা নাই, হি? তুমি মানুষ না জানোয়ার? তুমি কিলা পারলায় আমার বইনরে ইলা মারতায়? তুমি সাহস কই পাইলায়? আমার বইন কিলা পানিত পড়ি গেছে, তোমার জেলা কুটকি বলা মারলায়? মাইজি, কিতা চেচেড়ি করে তাই দেখরায় নি? মারমু সিধা কানে। চুপচাপ বও। মারছত তো মারছত, আবার বড় বড় মাতিরে। বাবা রে, তেজ তো তুমার লামছে না রে বাবা। আমার ফুড়ি গুতাম কাছে দেখো চাই। কিলা বিশ্রী বানাইছো ছেলে খান খান। সারাটা মুখর মাঝে দাগ দাগ খালি মার। জান চষিয়া মারছো, যা যা শক্তি আছে একবার জারি নিছো আমার ফুড়ি। অনে কইলে আমার অউ ফুড়ি দিয়ে মার। ছইয়া দেখো খালি। ছইয়া দেখো। আত কাটিয়া অনো থইয়া যাইমু গিয়া। বাতাসার গুড়ির গত্র, এ গুড়ির গত্র আত তুলিছো, তুমার কাছে বিয়া দিছলাম করিয়া। আর গুড়ির গত্র আত তুলিয়া দেখো কিতা করতাম পারি। বউরে নরম পাইছি করি তো উড়ি লিছো। আমি তো আর হিলা নাই, আমি তুমার হালি। মাততে অইলে হুশে মাতিও, আর আমারে মারা দিতে না নি, আত পুরা মারি ভাঙ্গিলিমু, চিনরায় নি আমারে। আমি তুমার বউ না, আমি তুমার হালি। মাটির কাম করি লিছে হালি। মারো চাই, চও, চও ইয়া। চুপ, ইটা কোনো কথা না। আমরা ফুড়ি লইয়া যাইমু গিয়া। এক কথায় শেষ। আচ্ছা, আচ্ছা। বিয়াই, বিয়াই। আসলে আমার ফুয়া যেটা করছে, অন্যায় করছে, ঠিক আছে। তার বাদেও নানি, ইতা সবটা বাদ দিয়া, ই চিল্লাচিল্লি না করিয়া, চিল্লাচিল্লি করলে তো মানষে হুনবো। সুন্দর করি বইয়া বিষয়টা শেষ করলে ভালা অয় নানি। কারে কইরায়? আমার হউররে কইরায়? তাইন হবায় চাইরা, বেটিন্তর মত লইতা। বেটিন্তে কিতা কইতো তাইন উত্তর দিতা। অখানো মাতরাম না। তা আপনে তো কিচ্ছু কইতা। হ্যাঁ, ঠিক। আপনার সামনে তারা কিলা জজবাতি দেখাইলো। এই! ওই যে বিয়া অইছে না, আপনার ফুড়িয়ে কিলা মাতলো? মাতলো কিলা? বাক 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 করি। ও মাই গো মা। চুপ! আচ্ছা, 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 রাখো, তে জামানা আপনে অহরহ করি দিলা। তো সমাধান? ইনো সমাধানর কিতা? ইনো কুনু সমাধান নাই। বেটায় আমার ফুড়িরে মারছইন, আমার ফুড়ির অবস্থা খুব খারাপ। যেটা করি আমরা বাড়িত গিয়া করমু, ইনো কুনু মাত নাই। ও, আম্মা একবারে ঠিক কথা কইছো। আমার বইনরে অনো থইয়া যাইতাম বাদে আবার ফেস্তায় না রে দুলাভাই, ই সুযোগ তুমারে আমরা দিতাম না আর, বুঝছো? আর অউ যে না উঠিয়া কইলা, ই ফুড়ির বিয়া অইছে না, বিয়াদব, তুমি যে আদব গো, তুমি আমার বাপর সামনে বইয়া বইয়া কিলা মাতরায়, তুমি নিজে দেখরায় নি, তুমি যেহেতু আদব, তুমি তে কিলা মাতরায়, বেশরম। বিয়াই, কইতাম চাইরাম রাগর মাথাত নানি সিদ্ধান্ত না লইয়া আস্তে আস্তে সিদ্ধান্তটা লইলে ভালা অয় নানি। বিয়াই, আপনে কিছু মাতউক্কা। আমি মাততাম। ওই, ওই, আপনে কিতা মাততা, ইতা তো বুঝরাম, আইছি মানতে দেখরাম। কারণ আপনার কুনু পাওয়ার চলে না। আপনার পরিবারো বেটাইন্তর কুনু পাওয়ার নাই। সব বেটিন্তর গেছে পাওয়ার দিয়া না, বেটাইন্তর পাওয়ার থাকতো তো বালা, খালি বউরে কুটতো না নি? মাইগো লইয়া যাও কি তুমার? তো লইয়া যাও, লইয়া যাও, লইয়া যাও। খালি কিতা লইয়া যাও কি? লইয়া যাও ভাই। পিছে দিয়া আর কইনা লইয়া যাও। কত সুজা নিয়ে রে, তুমি আগে দামান হাজো বাজি দেখবায় না কোন হউর বাড়ি তুমি যাইয়া। নারী নির্যাতন মামলা তুমার উপরে আমরা this, this, আমরা উঠো, উঠো, উঠো। বড় বড় হইলা। বেশরম কুনানো। বেশরম ফুড়ি কুনানো বিয়া অইছে না? কিতা মাত মাতে? বেটাইন্তর লগে। বেয়াদব, হিকে তো খাই দিছিল আমার ঘর কতদিন। তুই খাইতে পারবে নি? মাত, তুই বাবা তো। মামলা দিলেই কই। দম তাই 14 গোষ্ঠীর মামলা। আচ্ছা নি। মামলা দিলে বসে দেবো, ঘুমাই যাও, তুমি যাও, যাও। কিতা কইরে? ওরে বেটা, হ্যাঁ? ইগু তো দেখি পুরা পাগল অই গেছে। আমার লগে কি ধরনর ব্যবহার করে? ইয়া মাবুদ। তোর যেছা তা কর, তোর যেছা তা কর। আমি তাত নাই। কি একটা হালত লাগাইছে, জিনিসটা সুন্দর করি বইয়া অনো শেষ করতাম না। হেও চিল্লাচিল্লি লাগাইছে। আব্বা, সব দুষ তো তুমার বা। হ্যাঁ। তুমি লাই দিয়া দিয়া তানরে অত লাম্বা করছো। তুমি যদি পয়লা থাকি তানরে একটু শাসন করতায় না নি, আর ই সুযোগ না দিতায়, ই দিন দেখা লাগলো না নে। আইজ তুমার ফুড়ি আদামরা অইলো না অনে, বুঝছো? আমি কে? আসসালামু আলাইকুম তালই সাব। কই যিরা? ও, ও। তালই সাব, ভাবির ই অবস্থা কিতা ভাবির? অ্যাক্সিডেন্ট করছইন নি ভাবি? অ্যাক্সিডেন্ট করতা কেনে? তুমার তান এলাকার মানুষ নু যে বালা, খালি চিনইন বেটিন্তরে মারতা, বেটিন্তর লগে বেটাগিরি দেখাইতা চিনইন, আর কেউর লগেও চিনইন না। না, তে ইলা মাতিও না, আমার পুতরা নু, পুতরা বেটার লগে ইলা মাতার দরকার নাই, তাও রাস্তাত। না, না, তালই সাব, তালই ঘরর বইনরে মাতবার দরকার। কিতা অইছে তালই ঘরর বইন? কিতা মাততাম? মাতার কুনু মুড নাই। মাতবো কোর্টে, মাতবো থানায়, আমরা কুন্তা আর মাততাম নায়। তালই ঘরর বইন, থানা কোর্ট যে দেখাইরায়, আবার কিতা তেরা ভাইয়ে মারছইন নি ভাবিরে? ভাবি? হ্যাঁ, বেটা রাগারাগি করিলছইন বেশি আর কি। কিতা তুমি মুইজু মুইজু করো, আমি কুন্তা বুঝলাম না। বিষয়টা কিতা লুকাইল রইছে নি? ও দেখো রে বাবা, আমার ফুড়িরে দামান্দে মারিয়া কি অবস্থা করছইন। দেখরায় নি অবস্থা? ইয়া আল্লাহ, ইয়া আল্লাহ, আসসালামু আলাইকুম। ঠিক, ঠিক, ঠিক সালাম। অইছে না। তাইলে ইনো বইয়া কিতা করইন? কিতা গো মা ওই? ইয়া। ভাবি, ই কিতা? ই মুখো তো দাগ কেনে তুমার? আইছইন আরেক নাটকবাজ, তাইন কুন্তা জানইন না। তুমার ভাইয়ে আমার বইনরে মারিয়া আদামরা করিলিলা, তুমি আইয়া কইরা তুমি কুন্তা জানো না, বাদাম আছে তুমি উল্টিয়া খাইতায় চিনো না, না নি? আমি বাড়িত আছলাম না রে বইন, আমি জানি না। লুকাইবার চেষ্টা করিও না। হুনো, তুমি মনো করিও না তুমার ভাইরে আমরা সুজাসুজি ছাড়ি দিমু। আমার বইনর যে হালত তুমার ভাইয়ে করছইন না নি, 14 শুকর ভিতরে নিয়া তুমার ভাইরে আমরা হারাইমু। মাত তখন অন্য বায় যার কি না নি? আরে, তুই ইনো কিতা করস? তুই নু ভাই আসছ কিতা? যা, তুই তো রাস্তা বায় যা। না, না ভাই, আমি তো ভাই যাওয়াত আছলাম, তালই সাবর লগে দেখা অইছে, ও তালই সাবর লগে মাতা লাগে নি? আঙ্গুল দেওয়ার জাগা পাম না। না, যাও। না, ঠিক আছে, তেরা ভাই পাতলে আঙ্গুল দেওয়া অইছে। কিন্তু ঠিক করছইন না। আচ্ছা, ইটা আমরা বুঝমু, তুই যা। ইলা মানষরে মানষে মারে। তোরে কইছি যাইতে রে বা। তালই সাব, যাইন না আপনার বাড়ি। যাইমু নে। আসসালামু আলাইকুম। ওয়ালাইকুম। তালই ভাই, আই, আল্লাহ হাফেজ। ওকে, যাও, আল্লাহ হাফেজ। আচ্ছা, আল্লাহ, আল্লাহ হাফেজ। ফালতু কুনানোর। সুযোগ পাইলেউ চায় মানষর সব জাগাত বাগুয়া তাড়াই দিতো। না, না, খারাপ কুনতা কইছইন না বেটা, ও ভাই যাইরা মাতাইরা, ও দেখছইন না, কেউ দুই কথা মাতিছইন। ওই জন্য তুমি কইলা ফালতু, সুযোগ পাইলেউ অতা করিলা, হতা কইলা। সুযোগটা তুমার ভাইয়ে দিলা কিতা লাগি? তুমার ভাইয়ের অত বড় সাহস অইলো কিতা লাগি? আমার বইনরে ও চুরর লাখান ধরিয়া মারলা, পিটলা। আচ্ছা, মাততে দেও তে, হকল মাত তো তুমি একলা মাতিলরায়, তালই। জি। আসলে আমি বিষয়টা জানি না। আর ভাইয়ে যে ব্যবহার ভাবির লগে করছইন, আসলে আমি দেখি আমার নিজরও খারাপ লাগে। হ্যাঁ। আর ইটা রাস্তাঘাটে না মাতিয়া তালই, যদি আমরা বইয়া মাতি জিনিসটা ভালা অয় না নি? আর কুনু বওয়াবই নাই। না, না। যা মাতিবো থানাত, যা মাতিবো কোর্টো। তুমার বেরাম বেশি মাতছো অখন কিন্তু। সব খবরদার কইয়া দিলাম। তুমি চুপ থাকো, বেশি মাতার চেষ্টাও করিও না। এ বেটি, মুখ বন্ধ কর, হকল জাগাত হকলতা মাতইন না। হুনো বা পুতরা বেটা, তুমার ভাইয়ে আমার ফুড়িগুতারে মারিয়া দেখো কি অবস্থা করছইন। আমরা অখন কিচ্ছু মাতরাম না, আমরা আমরার ফুড়িগুতারে লইয়া যাইরাম গিয়া। মাওই। যেতা করার পরে করমু। হুনউক্কা, আমার কথাখান রাখউক্কা। আসলে আমি তো বাড়িত আছলাম না, ভাইয়ে একটা অ্যাক্সিডেন্ট ঘটাইলিছইন। আমার লগে আউক্কা, আমরা বইয়া এগু সমাধান করি। না, না, ইনো লগে লগে যাও। তুমার ভাইয়ে কি সমাধান করবো? আমরা গিয়া আইছি। তুমার ভাইয়ে আর উল্টা ফেফড়ি লইছইন আমার বাপর লগে, আমার মার লগে উল্টা বেয়াদবি করছইন। তুমার ভাইয়ে কইছইন যেতা মাতো, তাইন কইছইন কোর্টো গিয়া মাতবা, সমস্যা নাই। দেখি কে জিতে, নারী নির্যাতন মামলা আমরা দিমু। আও আম্মা। আর কুনু মাত নাই। তালই। যাই আর কি, দেখো। হাঁটাও, হাঁটাও। ভাইসাবে যে কি একটা হালত লাগাইছইন, তারাও কিতা করতো? লইয়া যাওয়াটাও ঠিক আছে, বাড়িত যাই আইজ তান লগে বুঝাপড়া করার দরকার আছে। ইলা অইলে তো মান ইজ্জত টিকাইন যাইতো না সমাজো। আম্মা, আম্মা, আম্মা কই গো? কিতা অইছে বেটা? ই ঘরো আইয়া চিল্লাইয়া দিও করে যখন ঘর ভাঙ্গিলতে, কিতা অইছে? আমি চিল্লাইলে মান ইজ্জত যারগি, আমি চিল্লাইলে কানো ধরিলায়, মগজো ধরিলায়। আর রাস্তায় রাস্তায় যে মানষে কইয়া যাইরা বদনাম, এতে তুমার কুন্তা অয় না নি? কে কার বদনাম করি যারগি? কুন্তাও জানো না তুমি, নায় নি? তুমার ফুয়ায় যে আরক বেটার ফুড়িরে অমানুষর লাখান মারছে, অখন তারা লইয়া যার, রাস্তাত যারে পার তার গেছে তারা কর। বিষয়টা কিতা ওর আম্মা? মারছে তো কইবো না নি মানষে। ইখান তারে জিকা রে বাবা, ইতা আমি জানি না। তুমি জানো না মানে কিতা? তুমি ইখানর ঘরর মুরব্বি নায় নি? তাই মুরব্বি আর মুরব্বি রইলাম নি? তোর ভাইয়ে আমারে মানে নি? যে একটা আলতার যে ব্যবহার করে। তারে ডাক দেও। আমি পারতাম না, তুই ডাক দে। ই কুনটা তোর মা? ঘরর মাঝে কুন তামশা লাগছে কিচ্ছু তো বুঝলাম না। ভাইসাব, ও ভাইসাব। এই, কিতা রে? ও ভাই, ও ভাই, ও ভাই, ও ভাই। কিতা রে? কিতা অইছে? তার ব্যবহার। ও ভাই, ও ভাই, ও ভাই। হ, কিতা? কিতা? তুমি তো কিতা লাগাইছো? কিতা লাগাইতাম? কিতা গো? কিতা? সুনাম বাড়াইরায় নি ইতা? তুমি তো বিয়া করছো, করিয়া যে কাহিনী কররায়, আমরার রাস্তা তো আজীবন, মানে, আমার বিয়া করার রাস্তা আজীবন লাই তুমি বন্ধ করি দিরায়, সুনাম কামাইরায়। লিডার অই গেছো। জিন্দাবাজার পয়েন্টর যে ভাষণ দেও মাঝে মাঝে, নায় নি? ফেসবুকো দেখি, কথা দেখাইরায় নি বড় ভাইর লগে, ও পাওয়ার দেখাইরায় নি। দেখো, কিতাতে কিতা মাতে। দেখো, সাইনা বিয়ার মাত কিতা মাতোস? বিয়া খাই। এ, তুই যেতা কররে, ইতা করলে তো এ বিয়া করতে পারতো না, ওখান। কাইলকে বিয়া লাগাই দিমু। কিলা? ও বাপ। কইলাম তো কিলা, বিয়া করুন কিলা। আস্তে মাতো। তুই আইছো কিলা আমার বাপ ঘরো ওলা? ওইসে বন্ধ করবে, বন্ধ। কিতা লাই ডাকছি হুনতায় নি? ও। তুমি করছো না কিতা? কিতা? হ্যাঁ? কিতা? তুমি তুমার বউরে ইলা মারলায় কেনে, অমানুষর লাখান। তারা লইয়া যার, রাস্তাত যারে পার তারটাই কইয়া যার। মান ইজ্জত রইছে নি আমরার? ইজ্জত মারের নি? লো, লাঠি। আনা মাতিবো, আনা মাতিবো। এটা বাহাদুরি কররা, তান কারণে আস্তা ঘরআলারে তাইন জেল খাটাইয়া ছাড়বা। তোরাও জেলো নউক, তো শান্তি পাইবে। তুমার কারণে আস্তা ঘরআলা জেল খাটিয়া ছাড়মু। না, আমারে হারাস নি নো। ইয়ে? ইয়ে? তুমারে হারাইতাম না মানি? তুমি তুমার বউ মারছো, আমি কিতা ইনো জেল খাটতাম নি? আচ্ছা, অখন আমি বুঝছি, অখন আমি বুঝছি, কারণ তো আগে কইলেও হয়, বুঝছো নি? মাত আমিও লাম্বা করি না, তুমিও লাম্বা করো না। বড় ভাই একটা ভুল করিলিছি না নি? ইকা জেল আর পুলিশ, ইতা দেখো কিতা? এগু বিচার আদালতর মাধ্যমে আনো, আনি একটা ফিনিশিং দেও না, তো অই যায়। কে ফিনিশিং দিত? আর জেলো তারে কে হারাইতো? আমরা নি? যারে মারছো সে না হারাইতো। আম্মা, তুমি কার লগে মাতরায়? ইনো মাতিয়া কুনু লাভ অইবো নি? হ্যাঁ? অতদিন ধরি তো মাতরাম, কুনু লাভ অইছে না। আর হুনো গো মাই, আমি তা যায় ঝামেলার মাঝে নাই। আমি কাইল রাইত পয়লা ঢাকা যাইরাম। ও হুনো, মাত। ইটার সমাধান দিয়া যাবে ভাই হিসাবে। কোন সমাধান? তুই এক ভুল করলে ভাই, এই সমাধান করলাম। কোন জাতর আমি ইতা ভুল করি না। তুমি তুমার বউ ফিটবায়, আর আমি আমার চাকরির ইন্টারভিউ থইয়া আজীবন খালি তুমার মায়ের বাঙ্গাইমু। ও ভাই রে ভাই, ই তো আর কোন সময় দিতে? কাইল সকালে যাইমু কি? কাইল সকালে। বাদ দে, বাদ দে, ই শিফট বাদ দে। আমার চাকরির ইন্টারভিউ বা। আরো জাগা তুই জোর করস না কেনে? এ ভাই হুন, দুই দিন বাদে বাদে তোর বউ ফিরবে আর অতা ঝামেলাত আমরারে ফালাইবে, নায় নি? ইতাত আমরা নাই। এ হুন, তুই কাইলকে যাইতে কইছলে না নি? অয়। কাইল না, পারলে আইজকে যাগি। ঠিকউ কইছো। আমি টিকিট যুদি পাই, আইজ যাইতো আমি যাইরাম গিয়া। না রে ভাই, ওই আমার কথা বউ। হুনো ভাই, তুমার ইতা ধান্দাত পড়িয়া নানি, মান ইজ্জত নষ্ট করাত আমি নাই। তুমার না, হে না তো না রে বা। এই টিকিটর সব টেকা ভাই দিমু ভাই, ডাবল দিমু। এরে, মাইজি, মিজাজ গরম করে নিছো কিন্তু তুমি। তুমি তারে উস্তাই দিছো। যুদি হে আইজকে যাইবো না নি, এ একেবারে। কিতা কথা চাইরে, মাইরে মারতা না কিতা? দূর, ইখান ভাই বুঝি না বে। হুনি যা, হুনি যা, ও ভাই। হুনবে? উলার গুমগুমি নালি বড়, ও পারবা খালি বউর লগে বেটাগিরি করতে, বারইয়া অন্য কুনুগুর লগে করো, উলা পিটা দিলাইবা মানষে। অবশ্য হাছা কইছে, আমার তা ঠিক অইতো নায়। মানে তারাও মাফ অয় পয়লা লুকি দিব এখন আমার। বেশি কাঁচা কাম করে দিছি। আমি একটা জিনিস বুঝলাম না, তুমি ইতা কিতা মাতো? তুমি আমার ফুরির বায় চাইয়া দেখো, তুমি আমার ফুরির বায় চাইয়া দেখো, আমার ফুরির কি অবস্থাটা করছে বেটায়, হে? ইলাখান মানষে মানষরে মারে নি? আমি একটা জিনিস বুঝলাম না, তুমি কও কিতা, অতা আর হতা, নরম অইয়া মাতো কেনে? তুমি গরম অইয়া মাততায়। জলদি তুমি বিচার পঞ্চায়েত বও, ই বেটারে একটা উচিত শিক্ষা দিতে অইবো। আম্মা, তুমিও দেখি আব্বার লাখান অই গেছো গো। খালি ইতা কিতা মাতরায়? অত সময় থাকি যেন মাতরায়, অত সময় থাকি উবাই যেন হুনলাম, আমার খালি মাথা গরম অর। মাতলেও তো কইবা আমি বেশি মাতিলাই। কেন, ওটা কিতা অইছে? ও জন্য তুমি তান কইরা বিচার পঞ্চায়েত দলা করতা, এই সেই তারা বিচার করে দিতে। বিচারা বইলে কিতা অইবো? আইয়াও তাইন বেল্লাই ফাও ধরিলিবা তোমার তান। বাদে ফাও ধরলে তো মাফ করাও লাগবো না নি? আমার কথা অইলো যেতা করার আমরা কোর্টো গিয়া করমু, থানাত গিয়া করমু, তার লগে আমরা এমনি কুনু মাফ অইতে পারে না। না, যুদি একজনে ভুল স্বীকার করিলায় নায় নি, মাফ চায়, তো মাফ করি দিতে অইবো। মানুষ খুন করি এখন আইয়া কইবা, "সরি, মাফ চাই", মাফ করি দিলাইবা। আব্বা, তুমার লাখান নানি মানুষ এত সহজ সরল নায়। তুমার কাছে আইয়া মাফ চাইন আর তুমিও মাফ করিয়া দিলাও, ইতার লাগি তানর অত সাহস বাড়ছে। ওই একবারে ঠিক কথা কইছস। তবে তানর যা সাহস বাড়ার বাড়ি গেছে, আর তানর সাহস বাড়তো না, আর তান ই সাহস জীবনেও করতা পারতা না যে বউ মারতা, হি? তানরে ই ফিরে আমরা এমন শিক্ষা দেওয়া দিমু, তাইন সকলতা ভুলি যিবা। তানরে নানি আমরা 14 শুকর ভিতরে নিয়া হারাইমু, নারী নির্যাতন মামলা দিমু, সারা জীবন জেলো ফসাইয়া মারাইমু, ওলা ব্যবস্থা আমরা করমু, দেখবায়। ইয়া, ও বেটি, ইতা কিতা মাতো তুমি? হকল জাগাত হকল বিষয় মাথা গরম করলে অইবো নি রে পুত, কও চাই? অউ যে কইরায় মামলা দিতায়, মামলা দিতায় কার উপরে কও চাই? উপরে দি সে ফালাইলো নিজর উপরে উপরে গো মাই। মামলা যে দিতায় বেটার উপরে, বউ তো তুমারউ বনি জামাই, বাদে নু সংসার টিকতো না। ও সোনার মাই গো মাই, আব্বা এখান মাত মাতলায় রে বউ, তুমারে যেন অখন কিতা কইতাম বুঝছো নি, হি? মামলা দিবা তুমি তুমার বনির জামাইর উপরে, তুমার বনির সংসার টিকতো না। আমার বনরে আমরা ই সংসার আর দিলে না। আর অউ যেন কইরা দুলাভাই, মুখ ভরি আমি কিলা দুলাভাই ডাকমু? আমার বইনরে মারিয়া আদামরা করিলো, মাইলে নোরা বেটার, আমি তারে দুলাভাই ডাকমু নি আরো? আমি একটা জিনিস বুঝি না, ফুরির সংসার আর সংসার রইলো নি? হে? ফুরিরে মারিয়া লাশ করি ফালাই দিলো, আমরা না গেলে তো লাশ অই গেলো না আমার ফুরি। আর তুমি কিতা মাতইতা? তারা বড় লোক অইছে, করি গো আম্মা গাছর গুটা অই গেছে। মনো করছইন আমরা কুন্তা মাততাম না, আমরার বইনরে ধরিয়া উড়ি লিবা, আর আমরা বইতাম না। এরা হুনো, সুমিয়া যেখান কইছে ওখানো মামলা দিমু। হ্যাঁ, ইয়ে। তাইন ওখান মনো করছইন, তাইন আমার বইনরে মারবা, আর আমি কুন্তা মাততাম না, আমরা কুন্তা মাততাম না, নানি? বড় লোক অইলে তাইন তারা লাগি বড় লোক, আমরা লাগি কুন্তা। অয়, অয়। এরে হুনো, তুমি খালি আমতা আমতা করবা না হকলতার মাঝে, বুঝছো নি? না বুঝিয়াও মাতিও না। আমার ফুরিয়ে যেখান কইছে ওখান অইবো, মামলা দিমু ইবার বেটার উপরে। আব্বা, যতখান আমার দুলাভাই নানি নষ্ট অইছইন খালি তুমার কারণে, তুমার হায় ফাইয়া ফাইয়া নানি তাইন অতখান আগুয়াইছইন, নাইলে তাইন অতখান সাহস জীবনেও করতা পারলা না অনে। আমার বইন নরম অইলে কিতা অইবো, আমি তো গরম, আমি তাইনরে বুঝাই দিমু তাইন কিতা অন্যায় করছইন, ই অন্যায় শাস্তি তান পাওয়াও লাগবো। ঠিকউ আছে। ইয়া, ইয়া, তুমরা মা ফুরিয়ে ইতা কিতা লাগাইলা, কিতা মাতো কও চাই? অউ যে কইরা বেটার উপরে মামলা দিতায়। বেটায় এমনু পুলিশ ধরাইন, বাদে নু হার্ট অ্যাটাক করি মরি যিবা, বাদে ফুরির কিতা অইবো? ও আব্বা, তাইন মানুষ ধরাইন না, তাইন পুলিশ ধরাইন। আমরা তো ওখানো চাই, মামলা তো দিতাম, তার যেছাতা অই যাউক। আমার বইনরে গাতো হারাইছিল তো তোরার দায়। আমরা যদি না যাইতাম, তোরার দায় তো আমার বইন মরিয়া হারছিল। তো তাইন অখনকে গাতো হামাউক্কা গিয়া। না, তুমি খালি বালা মানষিগিরি হকলতাত দেখাইবায় না, না করলাম। সুমিয়ে যেখান কইছে ওখান অইবার মামলা দিমু। ওই আয় গো। আর তাই দেখো, তাইর মুখো কুনু মাত নাই। ওলা বুবা থাকবে নি হারা জীবন? এসো যদি জমানটা তোর খুলতে না নিয়ে আসে, আমার গো ঠিকও করতে পারলো না। তোর জামাই তোরে ধরিয়া উড়িলা, তুই কুন্তা মাতস না। তাই পুরা তাইর বাপর লাখান অইছে। বা আব্বার লাখান অইছস তুই, এই, গড়াই। না, কুন্তা মাতিও না। ধৈর্য ধরো, মাতিবায় চাও। আব্বা, ধৈর্য তো জীবনে বহুত ধরছো, আব্বা। ফলাফল ও, ধৈর্য ধরো, ধৈর্য ধরো। আদামরা অই যায়। মাথা ঠান্ডা করো। আমার ফুরির জীবন নষ্ট অই যায়, তাইন ধৈর্য ধরাইরা। না, খালি তোমার জামাই ফাঁস টানিয়ে মারতো। এটা করো তুমি। বুঝছি, মাথা গরম। অখন গরম গত্রে কুনু সিদ্ধান্ত নেওয়া ঠিক নায়, বুঝি শুনি করো। দেখো, আমার ফুরির মাথা এমন গরম অইছে, হায় রে হায়, কইতো কিতা আর কর কিতা। কইতো যে তুমি খালি তুমার দামান্দর চিন্তা করো, কর তুমি খালি তুমার জামাইর চিন্তা করো। মাতো বেড়া লাগের, হুশ বুদ্ধি জাগাত নাই, কিলা থাকতো। না না, দামান্দেও যে কারবার করছইন, আর গরম নরম থাকলে অইতো না, গরম আমারও অওয়া লাগবো। ঠিক আছে, মামলা আমিও দিমু। মাই গো মাই, মাই গো মাই, খোদা 30 দিন, এত খাতি 12 মাস, তান অউ আছে খালি এখান না আরখান, এখান না আরখান। ফুরিগুতা মুখা চাইলে আমারও বড় দুখ দরদ লাগের। আমার চান্দর লাখান ফুরিগুতারে বান্দরর লাখান বানাইলিছে মারতে মারতে। একজরা দুখ দরদ নাই বেটাগুতা, একজরা মায়া দয়া নাই বেটাগুতা। অউ যে মারলো, একবার তা চিন্তা করলো নি? বুলে, "আমি যে মাররাম, বাদে কিতা অইবো? এবলা সামলাইস রে বাবা তুই। যা, অউ মামলা দিয়া 14 শিকর ভিতরে হারাইবি তুই।" বাবা, ই কারে দেখলাম বা? ভাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বে? তুই বিদেশ আছস নাকি? অতদিন দেখলাম না। বিদেশ থাকতো কই থাকি ভাই? এ তো আছি তার হউর বাড়িত ভাই। কিতা বে? হাল চামড়া ফালাই দিছত নি? মানুষ হউর বাড়ি গিয়া কিতা অতদিন থাকে নি? না ভাই, হি হউর বাড়ি নায়। তে কুন, আরখান বিয়া করছত নি? না। ইটা নায় ভাই, বুঝছইন না আসলে। 14 শিকের বাড়ি, তার নাম হউর বাড়ি, মানে জেলখানাত আছিল ভাই। জেলো? জি ভাই। আমার কাছে আবি। আর কইন না জানু ভাই, বউরে এক চড় মারছিলাম, এক চড়ে একবারে জেলো। ই কিতা মাতস বে তুই, হে? বউরে মারিয়া আমি সারা মুখর ডাইস ডুইস বদলাই ফালাই দেই, বউরে বদলাইলাই, বুঝছত? আর তুই এক চড় মারছত, তোরে জেলো পাঠাই দিছে। কিতা মাতস বে ইতা? ভাই, ভাবিরে মারার সময় নানি একটু চিন্তা ভাবনা করিয়া মারবা। যদি নারী নির্যাতনর মামলা দেইন নানি ভাই, তাইলে একেবারে। একবারে কিতা? একবারে তো ভাই, জেলো। ধুর, জেলো। নয়া মাররাম নি বউরে? নয়া মাররাম নি? আচ্ছা। ভাই, এক থাফা মাইরা 6 মাস খাটতে আইছি ভাই। তুমি খাটিয়া আপনে যে কথা কইন, আপনে ডাইস বদলাই দিছইন, আপনে আমাইলে তো আর 6 বছর। আর দূর যা, ইতা ডরা মারে দেখাইস না। ডর না তো ভাই, হাছাই তো ভাই, এক থাফা মারিয়া যদি 6 মাস। বুঝছি তো আমি, তার বউ কিতা আমার বউ নি? ভাই। উম্মা ফালাইতে পারবো নি? শুনছি তো ভাবিরে যে বাটে মারছইন, তারা তো মনে হয় মামলার লাগি মনে হয়। দূর ও, যত কিতা মামলা খোঁজ কিতা, তাই তো বাপর বাড়ি। মনে ফালাই রাখছে। ও তো ভাই, তারা তো ভাই মামলার লাগি মনে হয় ভাই প্রিপারেশন লইরা, খবর লউক্কা। কে? আপনার শ্বশুর গোষ্ঠী। তুই জানলে কই থাকি? ও মাই, তুই কিন্তু জানলে কই থাকি? জানলাম তো ভাই, হুনছি ভাই, জানা তো বিষয় বিষয়। তারা মামলার প্রস্তুতি নেন না। বুঝানি ভাই, আপনে ডাইস ফাল্টাইলিছইন। যদি মামলা যদি যাইন, তে তো মনে হয় 6 বছর। ইলা তো কত ডাইস ফাল্টাইছি বে, কিন্তু আমিও তো চিন্তা করি রে, অন্য অন্য বার বাপর বাড়ি গেলে তো আইও হয়, অখন যে আইতো চায় না, ঘটনাটা কিতা? তে তারা মুড়ে মুড়েও বুদ্ধি করে নায় নি? ভাই, বুদ্ধি উদ্ধি করা শেষ, মনে হয় তারা মামলা মনে হয় করিলছইন। দুই একদিনর ভিতরে আপনার বাড়িত কিন্তু পুলিশ আইতে পারে ভাই। জি ভাই। এই, ওই যে এক থাবড় মারিয়া যে তুই জেলো গেছলে না নি? জেলো কিতা তোরে টর্চার উর্চার করছে? ইয়া ভাই, দুই আত করে দিনিয়া। খালি মাংস দেখিয়া মারছে ভাই, দেখাইতাম না আপনারে। না, না, তুই আমার ছোট ভাই। দেখাই লাগতো, আমি বুঝলাম। ওই এক থাবড়ায় অত আর অইলো। জি, জি। ইয়া মাবুদ। ইয়া মালিক, ভাই, চিন্তা করা নি, এক থাবায় যদি অতখান অইতে পারে, আর আপনে তো ডাইস ফাল্টাইলিছইন। আপনারে তো ভাই পাও বান্ধিয়া উল্টা করিয়া তো ভাই খালি বাড়ি জুবরাইবো। আচ্ছা, তুমি যেতে কুনানো? বাজারো দিতে ও বাজার, বুঝছি, বুঝছি আমি, হিসাব দেওয়া লাগতো নায়। যাও। বুঝছইন তো ভাই, না নি? আমি নিজেও একটা ক্যালকুলেটর, হিসাব পারি। যাও। আচ্ছা ভাই, তে আর যাইগি ভাই, সাবধানে থাকইন জানো। আচ্ছা রে ভাই। খেয়াল করি চলবা। আল্লাহ হাফেজ ভাই। ইয়া মাবুদ, কি যা গুতমাইল ফুয়া, লুলাই ফালাই দিছে। আর আমার তো বাতুয়া শরীর, আমারে যদি গেছে, ফেউতা কুতা করি ফালাই দিব রে বাবা। আয়ু কমাই দিব। এক থাবড়ায় অতখান অইছে। আর আমি তো সমস্যার সমাধান করতে অইব। আর আমি তো যে মাইর মারছি, কিতা কথা? সমাধান তো অবশ্যই করতাম অইব। না, ময় মুরব্বী দুই একজন পাঠাইতাম। দেখো, কোন সময় ফোন দিছি আর অখন কয়টা বাজে? আমার গাড়ি নি মিস করিলে, ও চিন্তাও করলাম। কিতা অইছে? অত ফোন দিলা এখানে, কও। ইয়া মাবুদ, এক গনাই গনাই যে আইরায়, ফোন দিয়া মনে হয় অপরাধ করিলিছি। তো কিতা করছো তে? অপরাধ তো করছো। বাপ রে বাপ, আইজ একবারে ফোন দিয়া মরি যিরায়। যেমনে আমি না করছি, আমি তুমার লগে দেখা করতাম না। উঠিয়া কইরা আমার বাড়ি পর্যন্ত তুমি যাইবায় গি। হেদিন কিতা করছো? আমার আব্বা আম্মার সামনে তুমি আমারে অপমান করছো, আমারে ডেরাম ডেরাম কততা ডাকছো। বিষয়টা তুমি বুঝতে অইবো তো। আমি যদি তারার সামনে তুমার লগে রোমান্টিকভাবে মাতি, তে বিষয়টা কিতা খাড়াইবো তারার সামনে? হ্যাঁ, রিলেশন ধরা পড়তাম নায়। তারা কুনতা জানইন না, তারা কুনতা জানইন না, বুঝা যায় তো তারা সকলেউ সকলতা জানইন। যাই হোক, ইটা তো যার যারই ভিতরে ভিতরে, প্রকাশ্য তো আর কিচ্ছু নায়। যাই হোক, যাওয়ার অইছে, ইতা আমি আর মাততাম চাই না। তবে হুনিয়া রাখো, আজকে এখন অউ মুহূর্তে তুমার লগে আমার শেষ দেখা, আর কুনুদিন আমরার দেখা অইতো নায়। অতীতে আমরার যা সম্পর্ক আছলো, ইতা সবতা ভুলি যাও। আজকের বাদ থাকি তুমার লগে আমার ব্রেকআপ। ইয়া ইয়া, ইতা কি জাত মাত? আর কিওর ব্রেকআপ? তুমারে কইছি নি ব্রেকআপ? হ্যাঁ, আমি তুমারে ডাকছি, আজকে আমি ঢাকাত যাইরাম গিয়া, আমার একটা ইন্টারভিউ আছে। হয়তো 15 দিন থাকি 1 মাসর মতো আমার আইতে সময় লাগতো পারে। আমি অখান কওয়ার লাগি তুমারে ডাকছি, তুমি দেখি অখন অন্য সুর আমারে হুনাও। এরে হুনো, অন্য সুর নায়, যেখান হাছা আমি অখানউ কইরাম। যে জাগাত তুমার ভাইর লগে আমার বইনর সংসার টিকতো নায়, ই জাগাত তুমার আমার সংসারর কথা তো চিন্তাও করা যায় না। তুমি নু সম্পর্ক আর সংসার ভাঙ্গার চিন্তা কররায় কেনে? তো কিতা করতাম? হুনো, তুমি তো বালা করি জানো, তুমার দুলাভাই, মানে আমার ভাই, একটু কিলা রকম মানুষ জানি তাইন, একটু উগ্র মিজাজ টাইপর। তাইন হঠাৎ করি মানে রাগি যাইন নারি, এমনে কিন্তু মানুষ খারাপ নায়। আর ভাইর প্রশংসা তো ঠিকউ কররায়, আমার বইনরে যেন তুমার ভাইয়ে মারি আধামরা করিলো, হিতার হিসাব নাই নি? সুমি, আমি ইগুর লাগি তুমার গেছে অনুতপ্ত, তুমার পুরা ফ্যামিলির গেছে অনুতপ্ত আমার ভাইর লাগি। আমি তান লগে যথেষ্ট পরিমাণ, মানে আমি আম্মায় তান লগে বাজে ব্যবহার করছি আমরা, বিশ্বাস করো। এখন যেটা অইছে, আমি এখান জিনিস বুঝলাম না, বস্তা পড়ছে কোমরো, ফাওরে কেনে সাজা দিরায়? এরে হুনো, তুমি আসলে বুঝরায় না। যে জাগাত তুমার ভাইয়ে অতখান করিলিলা আমার বইনর লগে, ই জাগাত আমার বাপ মায় মানবা তুমার গেছে আমার বিয়া দিতা? কারণ তুমি তো হউ ভাইর ভাই নানি, তুমি যে আমার লগে ইতা করতায় না, তার কুনু গ্যারান্টি আছে? দেখো সুমি, তুমার লগে যুক্তি তর্ক করার লাগি আমি তুমারে ইনো ডাকিয়া আনছি না, আমি আনছি তুমার গেছে ই বিদায় নেওয়ার লাগি। তুমার লগে আমার কমপক্ষে একটা মাস দেখা অইতো না। আর হুনো, প্রত্যেকটা সংসারো টুকটাক ঝামেলা লাগিয়াউ থাকে। এমন কুনু সংসার দুনিয়াত পাইতায় নায় যে একবারে নির্ভেজাল। ইতা লাগছে, ইতা সমাধান অইবো। ভাইর লাগিয়া তো তুমার আমার সম্পর্ক নষ্ট অইতো পারে না। হুনো, ভাইর সংসার টিকলে টিকুক আর না টিকলে নাই, তুমার আমার সম্পর্ক ভাঙতো নায়। সুজা মাত আমার। আচ্ছা ঠিক আছে, ইতা বাদে বুঝা যাইবো, সময়টা সময় দেখা যাইবো। অখন যাওগি, তুমার নু লেট অই যার। ঠিক আছে, বালা থাকো। আর আরেকটা কথা, কও। তুমার মাথাত তো অনেক চিকন বুদ্ধি, অউ চিকন বুদ্ধিগুন বালা রাস্তায় কামো লাগাইও। অখানউ বুঝাইতাম চাইরাম, তুমার বইন আর দুলাভাই, মানে আমার ভাইর মাঝে যে সমস্যাটা আছে, অউ চিকন বুদ্ধি খাটাইয়া অউ সমস্যার সমাধান করিয়া দিও। তার মানে বুঝাইতে চাইরায় আমি ফেসুক? না, না, ফেসুক না, আমি বেশি বুঝি, আমার বুদ্ধি কম, জ্ঞান কম, অতা বুঝাইতে চাইরায় নি তুমি? না, না, ঠিক আছে, তুমার সবটা ঠিক আছে। আর কুনু দরকার লাগলে আমারে কল দিও। দরকার লাগলে তুমার কেনে কল দিতাম, 999-ও কল দিমু। কেনে? দরকার লাগলে তুমারে তো আমি দরকারে ফোন দিয়া লাভ নাই। 999 আছে তো। আসলে কিতা যে কইতাম। যাওগি, যাই আর কি। আমি আচ্ছা, হুনো না, আমারে একটু আগুয়াই দিবায়। আমি বেটি মানুষ অইয়া তুমারে আগুয়াইতাম যে, কিলা কও তুমি? তুমার ইনসাফ বিচারটা কুন জাগা? ও, আমারে আগুয়াই দিলে ডেরাম কমি যিবো নায় নি? মুখ সামলাইয়া মাতো, ডেরাম কইবায় না, না করলাম। আগে ডেরাম কই, সরি কইছো, আইয়া হারতে। অখন আবার ডেরাম কইছো। তুমার লগে আমি আর কুনু কিছু রাখতাম না। তুমি কথায় কথায় আমারে ডেরাম কও, তুমার লগে আমার ব্রেকআপ। বড় ডিস্টার্ব মানুষ। অতার লাগি তো আমার ভাইয়ে তুমার তানরে কিতা কইলে? তুমরা জাত, আস্তা জাত খারাপ। খারাপর জাত অকল। অতার লাগি তো আমার ভাইয়ে খেছে, ইচ্ছা মতো খেছইন জানি দে। বালাউ করে। এরে, মুখ সামলাইয়া মাতো কইয়া দিলাম। এই যা, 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 বাড়ি যা, যা। দেখরায় নি উঙ্গে শয়তান। এই জাত। ও তো বাদ, ও তো বালা মুখে কইলাম, আমারে একটু আগুয়াই দে। কিতা ব্যবহারটা করলো? যা, যা, যা। আমি বড় ট্যাক্সি, তোর লগে সম্পর্ক রাখতাম। ফট! খারাপ কুনানোর। এই, এই, কি করে? এই, এই, কি? ইয়া, মাবুদ গো মাই। কিতা বেটা? তুই দেখি নু উকি টুকি দেস, কিতা অইছে? পাগল অই গেছো একবারে, কিতা অইছে? পাগল তো আমি না, তুই অই গেছস। না, ইখান সিক মারবার দরকার কিতা? তুই নু উকি টুকি দিলে কিতা লাগে? আছে, কারণ আছে। কিতা কারণ? না কুত্তা? কুত্তা তো আবার তুই ডরাস। কুত্তা না রে গো, হারিসর ফুয়ারে চিনো নি? 6 মাস জেলো আছিল। ও, ওই, ও, চিনি, জেল খাটছে কেনে? 6 মাস আছিল তো। কিতা লাগি? বউরে মারছে। মাত্র একটা চড় মারছে জেলো। 6 মাস ফসলো জেলো। একটা চড়ে জেলো? জেলো। 6 মাসে জেল খাটি? ওটা বলে উপরত বাসা। ওই দেখো, উপরে বাসা বাইতে কই থাকি। ইতা মনে কয় বিলাই। আচ্ছা রে বাবা, অত ডর ডরার যদি, তে বেটিরে মারলে কিতার লাগি? খাড়াও রে গো, আমার মা থাকে যেসব, হিগুরে তো এক থাবাড়র কারণে আত করে দি নিয়া নানি মারছে। আর আমি তো কত মাইর মারছি আমার বউরে, বুঝছো? আমারে নিলে কিতা করবো? তুমারে আবার কিলা মারবো? তুমি যে দুষ করছো, তুমার পাও দুইওটা বান্ধিয়া, পাও দুইওটা উপরে দিয়া, মাথা নিচে দি দিয়া, তুমারে বাইড়াইবো। ইয়াল্লা, আমার বাতুয়া শরীর গো মাই, মাই গো, কত বছর যে হায়াত কমাইব। এক কাজ করো, সমঝোতাত যাও। কে যাইতো? আমি সমঝোতাত গিয়া কিতা করতাম? আমি গিয়া কিতা করতাম? আমারে অখান কও। বেটি আনিয়া দিমু, তার বাদে তুমি আবার মারবায়, বাদে আমি সুদ্ধা জেলো। না রে পুত, আমি আবার মারমু, কইমু না, আগে সমঝোতা করো। বড় বড় ওখানে ওয়ার্ল্ডর মাঝে বড় বড় সমস্যা সমাধান হয় টেবুলো বইলে। বুঝছো? বওয়ার ব্যবস্থা করো। আমি যাইতাম, আমি তো কই তো কইলাম, আবার বেটিরে যদি মারস, তোর উপরে বিশ্বাস নাই। তোর মারতাম না রে গো। না রে বাবা, আমি তুমার মাতো নায়, তুমার লগে আমি নায়। কারণ অইলো গিয়া কিতা জানো নি? তুমি যে দুষ করছো, এখন তারা মামলাও দিতো পারে, তুমি জেলও খাটতায় পারো। আমি তুমার লগে নায় রে পুত। ইটা কিতা মাতো গো মাইজি? লাগে আমি তুমার কেউ নায়। এটা বিপদো পড়ছি, তুমি কিতা উদ্ধার করতায় নায় আমারে? অত যদি জোর ডরাও, তে বেটি কেনে মারো রে বাবা, হি? আমি ইতা যাইতাম পারতাম না, তুমি দরকার অইলে মুরব্বি দুইজন পাঠাও, দেখি ওরা। আমার কথা না, পারতাম না। ও মাইজি, তে আমি কারে পাঠাইতাম, এটা তো কইতায় না নি তুমি আমারে। এটা আমার বড় সাধু, কারে পাঠানি যায়? আরে শুনো, বলি যাচ্ছে না পাঠাইতাম। ছাতি টানটা মনে অইছে না রে গো। রুশে আইলাম বারইয়া। যাওয়ার তো বাক্কা দূরেই জাগা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বালা আছইন নি বিয়াই? আছি, আল্লায় রাখছইন, আলহামদুলিল্লাহ। আপনারা বালা আছইন? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। চিনছইন নি তে? আল্লাহ মালিক, কিতা যে মাতইন কউক্কা চাই। এ বলে তোর বুড়ো অইছি না, এখনো আল্লাহর রহমতে ঠাট্টুর বালা আছি। আপনে ও মানিক ভাই নায় নি আমার বিয়াইর গুষ্টি? জি, জি, ও, জি। দেউক্কা চাই, আমি চিনতাম পারছি না নি। জি, জি। আর আপনে তো গাজী ভাই, গাজী ভাই, আমার দামান্দর উত্তর বাড়ি। অত চিনছইন, বালা করে চিনছইন। হ্যাঁ, চিনি লাইছি, আলহামদুলিল্লাহ। তে আর ই রাস্তাত না মাতিয়া আইউক্কা বাড়িত, পান তামাক খাইবানে, বইবানে, কত সময়। বাড়িত তো অবশ্যই যাইমু, যদি আপনার লগে কথাবার্তায় বনে, তে তো আপনার বাড়িত যাইমু। বুঝলাম না, আপনারা আমার মেহমান, আমার বাড়ির তলেদি যাইতা, অউ কইতে আউক্কা বইবা, অনে কইরা কথায় বার্তায় যদি হুষে, কিতা এমন কথা খান বিয়াই? কথা অইলো গি বিয়াই, আমরা উদ্দেশ্য করিয়াউ বারইছি আপনার বাড়িত যাইতাম। পথো যেহেতু পাইলাম, তে আর মাতিলাই। জি না, জি না বিয়াই, ইতা কিতা কইন? যেহেতু বাড়ির উদ্দেশ্যে আইছইন আপনে, তে আর বাড়ির মাত আপনে রাস্তাত মাততা কেনে, কউক্কা চাই। আউক্কা, চলইন, বাড়িত মাতবা বইয়া। না, না, ই কুনু সমস্যা না। যেহেতু দরকার আপনার লগে, আপনারে পাইলিছি, পথো মাতিলাই। আচ্ছা, আপনারা যেহেতু কইরা, মানরা না রাস্তাত কইতা চাই। জি। আচ্ছা, ঠিক আছে, কউক্কা চাই বিয়াই, কিতা কইতা? কইতাম চাইরাম বিয়াই, অউ যে বৌমারে আপনে বাড়িত আনিলিলা, আর কিতা দিতা নায় নি ফুরিরে? না, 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 ই কথা কইন না। যে আমি আনিলিছি, ই কথাখান আপনে কইন না। আচ্ছা, কউক্কা চাই, বাপে ফুরি বিয়া দেইন, যে বিয়া বাদে আইনা বাড়িত রাখি দিবো, ঘরো রাখি দিবো, জি না। অলা কুনতা নি আপনে কউক্কা চাই? জি না, জি না। আমি আসলে দেখউক্কা, ধৈর্য সীমা একবারে পার অই গেছে। বিচারার ইতা ব্যবহার হুনতে হুনতে পাইতে পাইতে একবারে বেয়াঙ্গা যাচ্ছে। আমার ফুরিও তো একটা মানুষ, কউক্কা চাই। জি। বিচারা, ও তো আপনারা হুনছইন না, বিচারা এমন বাটে মারছইন না নি, আমার ফুরিগুতার একবারে সারাটা শুকায়, একবারে জখম করি ফালাই দিছইন। হুনউক্কা, আমার অত পয়সা আলা দামান্দর আমার দরকার নাই, আমি গরিব মানুষ। একটা কথা আছে না যে গরিবর গরিবানা নুন দি পিঠা খানা। দরকার অয় আমি গরিব বেটা এগু দেখিয়া আমি বিয়া দিমু, এর বাদেও নায় নি ইও মানুষর ঘরো দিতাম না, মানুষর ঘরো দিমু। বুঝছি বিয়াই, তেরা একটু গার তেরা ইখান আমরা জানি, বুঝছইন নি? রাগ করছে, বেজাল করছে, মাইরধর করছে, সব সংসারো তো টুকটাক থাকে লাগে না। বিয়াই থাকে, কিন্তু ইতা সংসার নায় নি, আমার বাপর গুতে আমি দেখছি না। ইজাত রাগও আমার বাপর গুতে আমি দেখছি না। ঠিক আছে, জামাইর বউর রাগও টুনটুক, একটা কথা আছে যে জামাইর বউর মাইর অইলো গিয়া খেরর আগুন, জ্বলে আর নিবে। নিবে। ও সোনার মাই টান দেখা যায়, একবারে গারে গর্দনা লইয়া মাইর একবার শিখাবাও দেখান। ইতা কেনে, কিতা লাগি? আমার ফুরি দিছি নি অনো মাইর খাইবার লাগি না, আমার ফুরি বেচিলিছে তান গেছে। কিতা বা গাজী ভাই, বিয়াই তো পুরা ফায়ার। তে ফায়ার অইবো না নি? হে মানষর কাম করছে নি? মানষরে মানষে অলা মারের নি বা? বিয়াই, যেতা অওয়ার তো অই গেছে। দেখউক্কা, টুকটাক ইলা লাগে। ফুরিগুতারে না আটকাইয়া, আমার মনে অয় ফুরিগুতারে দিলাইলে ভালা অইবো। ঘরো রাখিয়া তো কুনু লাভ নাই। কিতা কইন বিয়াই? বুঝিয়া কইরা নি? চিন্তা করি কইরা নি আপনে? আমি দিলাইতাম, আপনে যে কইরা, আমি কই দিতাম? আমি একজন বাপ অইয়া আমার ফুরিরে আমি যাইচ্ছা কিতা জমর গাতো দিলাইতাম, আপনে অখান কইতা চাইরা নি? জি না, আমার ফুরিরে আমি আর দিতাম নায়। ই অত সুজা না যে আমার ফুরি অনে যাইবো, আবার মাইর খাইবো, আবার আইবো, আবার যাইবো, আবার আইবো। আমার ফুরি মাইর খাইবার লাগি ইনো দিছি না, আমার ফুরি দিছি সংসার। এত ইনো সংসার অইতো না, আনিলিছি, যা আছে নসিবো ফুরি। বিয়াই, আপনার দুঃখটা আমি বুঝরাম। আপনে যে মাতরা, আপনে কষ্ট পাইছইন দেখিয়াউ মাতরা। আপনার জাগাত যুদি আমি অইতাম, আমার ফুরি যুদি ই সংসার অইতো, আমিও মাতলাম অনে। অখন তারপরেও আপনার দামান্দে তো আপনার দামান্দর ভুল বুঝতো পারছে। কিতা কইছো? আপনার দামান্দে আপনার দামান্দর ভুল বুঝতো পারছে, হে আর ইতা করতো নায়। এমনে এমনে বুঝছইন না, এমনে এমনে সাবুদ অইছইন না, আর এমনে তাইন সুজা অইছইন না। মনো করছইন নি অত সুজা আমি তানরে ছাড়ি দিমু? তাইন অত সুজা আদায় পাইলিবা। জি। আমি নারী নির্যাতন মামলা রেডি করছি, 14 শিকর ভিতরে হারাইবার লাগি। অউ তাইন পুলিশর ডরে ভয়ে নায় নি, অউ আপনারারে ফাটাইছইন সুজা অইয়া, সাবুদ অইয়া। বুঝছইন নি? জি। এমনে নায়। জি, জি, জি। অখন হে আমরার গেছে গেছে, গিয়া কইছে যে হে জীবনে ইতা করতো পারতো না। অখন দেখউক্কা বিয়াই, আপনার দুয়ারো আমরা আইছি। আপনে পারলে চাইলে ইজ্জত দিতা পারবা, না চাইলে বেইজ্জত করি আমরারে ফাটাইতা পারবা। ইটা আপনার ইচ্ছা। না, আপনে ইতা ইলা কইন না। আমারে ইলা কইয়া আপনে শর্মিন্দা বানাইন না। দেখউক্কা, ঠিক আছে, ফুরি বিয়া দিছি, থাকতো, খাইতো, সংসার করতো, কিন্তু বিষয়টা অইছে গিয়া, ইলা কইলে তো আমারে দায়ী বানাই। আর ই বিষয়টা অখন ব্যক্তিগত আমার গেছে রইছে না, আর আমার কিছু নাই। আমার পরিবারর লগে আমি বুঝতাম, আমি তারার লগে বুঝি আমি আপনারে ই বিষয়টা জানাইমু। জি আচ্ছা, আপনে তারার লগে বুঝউক্কা, জি। বুঝিয়া আপনে আমরারে জানাইন। জি। একটা জিনিস সবসময় মনো রাখবা, উপরেদি ছেপ ফালাইলে নিজর উপরেউ পড়ে। বিয়াই, দিলটা নরম করউক্কা। আর নরম করি বউক্কা, বইয়া চিন্তা করউক্কা। বিয়াই, আমি চিন্তা কররাম। আমার একটা সম্মান আছে, আমার একটা মুখ আছে। আমার ফুরি জামাইর ঘর তনে আইয়া বাপর ঘরো থাকবো, পাপা ফতি গেছি, তার একটা দেখলে শরম নাই? জি, জি। শুনলে একটা শরম নাই নি? আচ্ছা, যাই হোক, মা দেখান মাথার মাতিলিছন দরকার। আউক্কা বাড়ি, চা ফুটা খাইয়া। জি না, ভাই, যাইরাম না। হ্যাঁ? আমরারও একটু জরুরি দরকার আছে। ওই আমরার গেছে কইছে দেখিয়া আপনার গেছে আওয়া, বুঝছইন নি? আইয়া তো কিলা ছাড়ি দিমু কউক্কা। আউক্কা, অউ সামনে টং দুগা আছে, চা ফুটা খাইয়া যাইবা। জি, আইবা, আইবা। লাকড়ি গুন আম্মা হুকাই গেছে বালা, না নি? সুন্দর জ্বলবো। হুকাইছে না, কিছু কিছু কাঁচা আছে গো মাই, ভিতরে ভিতরে। উপরর গুন একটু বেশি, একটু হুকাই গেছে, বুঝছো নি? আর হুকাইতো কিতা গো মাই, মেঘে ভিজিয়া দেখছইন কিলা অই যার গি, হুম? ও তো অউ মেঘ, অউ বালা, অউ রইদ, অউ মানে দিনর অবস্থা বুঝা যায় না গো মাই। তুমরা কিতা লাগি কষ্ট কররায়? ইয়াল্লা, পড়িয়া আছিলায় গো মাই। তুমরা কিতা লাগি কষ্ট কররায় কও চাই? আমি একবার সময় সুযোগ কইরা দিমুনে, এইগুন জুতবা করি আটি বান্ধিয়া। আব্বা, তুমার বার চাইলে আমরার রান্দা খাওয়া অইতো নায় বা ঘরো আর রান্দা অইতো না, বুঝছো নি? ওই, ওই, তুমি লাকড়ি ঠিক করি দিবায়, আর একদিন অইবো, বুঝছো নি? ঘর গুষ্টি উপাস থাকা লাগবো, চুলাত আর আগুন ধরানি লাগতো নায়। এরে হুনো, আস্তা দিন যে খালি চক্কর দেও, আর রাইত অইলে আতো বেদনা, পাও বেদনা, কোমরো বেদনা, কিতা? কই আছলায়, হে? আম্মা, তুমার সমস্যা কিতা গো মাই, কও চাইন? এক মাত থুইয়া তুমি আরক মাতো গেলায় গি গো মাই। আমি এক মাত থুইয়া আরক মাতো গেছি গি? আমি ও ভাই গেছলাম আর কি, কই একটু আটি আই, সময় কাটুক, বালা লাগের না, ওই হিসাবে একটু আটা গেছি। ওই নি? যাও, বালা কথা। রাইত অইলে তো আমারে সাতাইয়া রাখো না। আস্তা রাইত আমি তুমার যন্ত্রণা, তুমিও ঘুমাও না, আমারেও ঘুমাইতে দেও না। ও পাও টিপায় দেও, আত টিপায় দেও, গর্দনা বেদনা করে, ও মাথা ছিড়ি ইয়াল্লা গো আম্মা, আব্বার বয়স অইছে গো মাই, তুমি ইখান বুঝতে অইবা। অউ জন্য আব্বার লগে তুমি চিল্লাইরায়, আব্বা আস্তা দিন বারা বারা টই টই করইন। তাইন বারা দিতা না তে কিতা করতা? আস্তা দিন যুদি ঘরর মাঝে হুতি থাকইন, বই থাকইন, বেমার অইযিবা নয়, এমনেও তো বেমারি, আরো বেমারি অইযিবা। অইছে। তুমি চাইরায় নি আরো বেমারি অইতে? বাপরে, আরো হায় দেও। যন্ত্রণা তো আমি করি রাইত, তুমি বারা তো করো না। বারা গিয়া গফ টফ করলে তো তানর মন মানসিকতা বালা থাকবো, ইখান বুঝো না নি তুমি? আচ্ছা, দরবার করিও না, এরে হুনো। শায়লা কই? শায়লা তো আছে ঘরো। তাই তো ঘরো আছে বা। আচ্ছা, হুনো। ফুরি কান্দাত না, এক মাত মাতিলাই। কিতা? ও, দামান বেটা নরম অইয়া আইছইন তাইন। ও তাইন নরম অইয়া নায় নি, মানুষ দুইজন সুপারিশ ফাটাইছইন। চাইরা কি, আবার নিতা কি, মানুষ লাগাইছইন মাঝে, কিতা কথা? আব্বা, হ্যাঁ? তুমি কিতা? মানুষ দুইজন ধরছইন তাইন, ও আমার বইনরে নেওয়ার লাগি। কুন দুইজন মানুষ ধরছইন বা? কে আইছে? কার লগে তুমার দেখা অইছে? কে তুমার লগে দেখা করছে? ও, তারা তো বুঝিলিছে, আমরা বাড়িত আইলে তো বেইজ্জত অইয়া যাইবো, তারা ডরাইয়া আর বাড়িত আইছে না, তুমারে রাস্তাত মাতাইলিছে, নায় নি? ও ফুত, ইলা মাতিও না। তারা মুরব্বি দুইজন আইছলা। সব তার বাদে বয়স্ক মানুষ, মুরব্বি, তুমার সম্মানী মানুষ এরা, বুঝছো নি? ঠিক আছে, আইতো পারে, একজনে যখন আতো ধরিয়া, পাও ধরিয়া ফাটাইছে গো মাই। বাবায়ও ফাইনাল কুনতা কইছি না, বুঝছো নি? আমিও কইছি আমার পরিবারর লগে বুঝিয়া আপনারে জানাইমুনে। আমি অখন কুনু ব্যক্তিগত সিদ্ধান্ত দিতাম পারতাম না, বুঝছো? ইনো জানানির আবার কিতা? কুনু জানানির দরকার নাই কিচ্ছু, আমার ফুরি আমি দিতাম নায়। ও ঠিক আছে আম্মা, অলাউ ডিসিশন লইয়া থাকবায়, মানে ই সিদ্ধান্ত পাল্টাইবায় না। আব্বা, কুত্তা মাথার লেঙ্গুর যত তুমি ঘি দি মাইঞ্জাও না কেনে, জীবনেও সুজা অইতো নায়। তেমন অইলো গিয়া তুমার দামান। আমল খাইছলত যার যেলা সারা জীবন অলাউ থাকি যিবো। ই ফিরা তো ফুরিরে গিয়া তো জীবিত আনছো না নি। এখন যুদি আবার দেও না নি, লাস্টর বার গিয়া আর ফুরিরে জীবিত পাইতা না, লাশ লইয়া আইবা। ইটা আর অইতো নায়, সম্ভবও নায়। কিতা তোর মাইর মারা মারলা, ও সোনার মাই গো, পানিত পড়ি গেছিল নি আমার বইনিগু, হি? না, ঠিক আছে, আমি কিতা অইছে? না, কুনতা নায় গো মাই। খাইছো নি কুনতা? আচ্ছা, যাও, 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 যাও। তুমি গদুয়া ঘুমাও, যাও, আরাম করো। যাও কি? কিতা আব্বা ঘুমাইতাম হে? প্রায় সময় দেখি তুমরা তিনোজনে উবাইয়া মাতো। আমারে দেখার লগেউ তুমরা উঠিয়া কও যে যাও গিয়া ঘুমাও গিয়া। তুমরা কিতা মাতো, আমার কিতা হুনার অধিকার নাই নি হে? না, আমি জানতাম পারি না। কারণ কিতা? হুনার অধিকার থাকতো না কেনে বেটি মাই? দামান্দে মানুষ দুইজন ফাটাইছইন, তুমারে আবার নিতা করি। অউ মাতো আমরা মাতরাম। ফাটাইবা না নি, এখন তো বিপদো পড়ি গেছইন, বিপদি অই গেছইন। হুনছইন তো নানি যে আমরা নারী নির্যাতন মামলা দেওয়ার চেষ্টা করাম বা দিমু। অখান হুনিয়া জানো মনো মাইর উঠি গেছে, ডর করে তো, যত অউক মামলা তো, হউ ডরে মানুষ ফাটাই দিয়া মানুষ ধররা, আমার বইনরে নিবার লাগি। না, না, আমি কইছলাম যে, দেখো, এখনো আমরা তো ছারন লইয়া আইছি না। তো? ছারছইন না, এখনো বউর অধিকার আছে। ই অধিকারে মানুষ ফাটাইতা পারইন নিবার লাগি। কিতা? আব্বা রে বা। আব্বা, আমি আর কিতা কইতাম? তুমরা যে একটা বালা মনো করো, অকটা করো। অকটা অইবো, তুই গিয়া তুই তোর ঘুমা। আর ইনো দেওয়া দিত না। দেখছো নি, আমার ফুরির মত না, ইখানো আর যাইতো করি। তুমি হুদার খামোখা জোর জবরদস্তি করবায় না, না করলাম। না গো। আব্বা, তুমি চাইরায় নি তাই মরি যিতো, তুমি অখান চাইরায় নি বা? না, না। তে ইতা কররায় কিতা লাগি আমি বুঝি না। তুমিও, তুমার দিলও তো নরম, তুমার ফুরিরে কিসে পড়ি মাইর মারলো? তুমি অতা আমার ভুলি গেছো নি বা? অখনো পর্যন্ত আমার ফুরির অখন পর্যন্ত তো মুখর দাগ টাগ গেল না কুনতা না, তুমি তো ভুলি গেলায় নি, অত জলদি ভুলি গেলায় নি? ঠিক আছে, জামাই। যাও তুমি রেস্ট করো, ঘরো যাও। গোসল গোসল করতায় নি করো গি যাও। আর তাইরে কইও ভাত দিব লইয়া। হকলতার মাঝে তোর বাপ অত সিধা কেনে গো? হকলতার মাঝে গলি যায়, হকলতার মাঝে গললে অইতো না, আমরা তো মানতাম না ইখান। তাইন বউ মারিয়া বিপদি অইছইন, এখন তাইন ঠেলা সামলাউক্কা। 14 সুখর ভিতরে নিয়া তানরে আমরা হারাইয়া ছাড়মু। কিতা তোর মাইর মারছে আমার বইনরে, উঙ্গা বেইজ্জত বেটা, শয়তান বেটা। হে, আমার ফুরিগুতা অত নিরাই সিরাই, অত মাইর সহ্য করছে, একবার তো উ করছে না, একটা বার বাড়িত ফোন দিয়া কইছে না। আমার বইন গতিকে তো অতদিন থাকি তান লগে সংসার করছইন, অন্য কুনু বেটিন অইলে তানরে এক চোপ দিয়া বাদে বারইয়া আইলা অনে। ওই, ওই, ঠিকউ কইছস গো মাই। আচ্ছা, তুমি অখন আটাও দেখি আমি আব্বারে কুনতা লাগে নি, দিয়াই আব্বার ওটা। আম্মা, বুঝার চেষ্টা করো, এক মাত খালি বারবার মাতি না। আমি কিতা বুঝার চেষ্টা করতাম? তুই বুঝার চেষ্টা কর। বাপ রে বাপ, নিজরে বউত বড় বেটা মনো করতায় না নি? বা কথায় কথায় বেটিরে মারা। আমি বারবার কইছি, "ও ফুত, আত তুলাত যাইস না, মুখ দি বুঝানির চেষ্টা করিস না।" কেউরে তান চউখো লাগে না। এখন এন ফাও ধররা, হেন ফাও ধররা, কেনে? হুনো, মুরব্বি দুইজন ফাটাইছলাম না নি? তারা ফিরে এলিছে। তুই কিতা করতো? তুই কিতা করছস? বেটিরে আত পাও বান্ধি আমার নাই। ইয়া আল্লাহ, মাই মাইক লইয়া যাও গি এলাকায় এলাকায়। গিয়া কও আমার ফুয়া মারছে ওলা। তে তুই তোর যা, আমি যাইয়ার। বউ, ইতা করো তুমি। কিতা? হে? কিতা? আমি কিতা করতাম? বাপ রে বাপ, দুইজন মুরব্বি ফাটাইছে, ওই সময় তারা দিছে না। এখন যে আমি যাইতাম, আমার লগে দিব করিয়া কুন বিশ্বাস, হে? আল্লাহ মাবুদ, তুমি আর তারার মাঝে বেশকম আছে রে গো মাই। তুমি লাগি আমার মা, বুঝছো নি? না তুমি যাইতায় না চাইরায়, চাইরায় নি আমারে জেলো লইতায়, জেলো গেলে আমি খুশি নি? ও, আমি চাইরাম তুমি জেল খাটতায়, জেল খাটলে কিতা অইবো জানো নি? তুমার হেদাত অইবো, আর জীবনে নানি বেটির গাত আত তুলতায় নায়। আমি কইলাম তো জীবনে তুলতাম নায় গো। তুই আত দিলে কিলা, আমারে তুই মারতে চাইরে না কিতা? আচ্ছা গো মাই, রাগর মাথায় এরকম মাতরাম রে গো, আমার মাথা ঠিক না, বুঝো না নি? এখন আমি কিতা করতাম? যাইতাম। যাইতাম। যাওয়ার পরে তুমার যে মুখ উছলিবো, কুনতা মাততাম পারতাম নায়। আমি যাইতাম পারমু। আলিফ তাম, আলিফ তাম, কুনু মাতো মাততাম নায়। কুনতা মাততে নায়? না, কইলাম তো। মাথা গরম করতে নায়? করতাম তো উড়ি যাই ফালাইয়া পরে মাততাম নায়। আর কিতা? হাছা তো। যুদি উড়িয়াও তুমার নানি একবারে গালিও বালাই দে, তুমি কুনু শব্দ দিবায় না, হিগালা আমি বুঝমু। বেটি যুদি আনার খিয়াল থাকে, আর যুদি জেলো যাওয়ার খিয়াল থাকে, তে আর তুমার যেতা খুশি রে বাবা, অতা করো। আল্লাহ মাবুদ, জেলো যাওয়ার খিয়াল নাই করি তো গো, যাইতাম, যাইতাম, কিতা অইবো তাহলে, আও রে গো। উবা, ওলা যাইতাম গি নি আমি? তে, তুই কেন হাজা বুঝে ইতা, আর একদিন যাইবে রে, ডেট দিমু নে। আও, যাইবে না, হাজা বুঝে। ও, 6 দিন থাকতে হইবে না। কোর্টার যাও। বিয়াই, কইলাম আপনে দেখি জিম ধরি বই রইলা, কিছু মাতউক্কা। বিয়াই না, আর কিতা মাততাম, কউক্কা চাই। আপনারা আইছইন, বড় খুশি অইছি, ভালা অইছে। বউক্কা আরাম করউক্কা, ঘুরাউক্কা, বেড়াউক্কা, চাইটা খাইয়া, ধীরে স্থিরে যাইবা নে, রইদ পড়উক। আমি একটা জিনিস বুঝলাম না, কিতা মুজি মুজি মাতো তুমি? যেতা মাতবা, ক্লিয়ার মাতো না কিতার লাগিয়া? ই ভিতরে এখান ডাকে, বারে এখান ডাকে মাতো কেনে? আম্মা, তুমি কিতা আব্বারে চিনো না নি? আব্বায় যেতা মাতরা ইতা কুন্তা মাততা না। মাওইসাব, বেয়াদবি মাফ করবা। আসলে আমি যে মাত মাতরাম, ইতা এখন মাতা উচিত না, আপনারা মুরব্বি মানুষ, আমি বেয়াদবি করাম, মাফ করবা। আমার আব্বা একজন সহজ সরল মানুষ, আমার আব্বা কুনু সময় চাইতা না যে আপনারার মনো কষ্ট পাইন এমন কুনু মাত মাততা। ঘটনা অইলো গিয়া, দুলাভাই আমার বইনর লগে যে ব্যবহার করছইন, আপনারা কুন বিবেকে, কুন ইনসাফে আমার বইনরে আবার নেওয়াত আইলা? ই যে ব্যবহার তাইন করছইন, কুনু মানুষ মানুষর লগে ইতা ব্যবহার করে? আসলে আসলে রাগর মাথায় হয়তো দুইটা মারি দিছি। দুলাভাই, আপনার কিতা আদিল কিলা রাগ না কিতা? আর কিতা বেটাইন্তে ঘর সংসার করেন না নি? আপনে আমার বইনরে এমন মারা মারছইন, আমার বইনরে চিনাও যায় না। এখন পর্যন্ত আমার বইনর মুখর দাগও গেল না। আর আপনে আইছইন আমার বইনরে নেওয়াত, নায় নি? আমার বইন আপনারার লগে কুনুখানো যাইতো না। আপনারার লগে আমরার কুনু মাত নাই। আপনারার লগে আমরার দেখা অইবো কোর্টো। যাউক্কা অন থাকি। আমি বুঝলাম না, মুরব্বি অকল তুইও তো লম্বা মাত মাতস কেনে বে? এ? বিয়াদবি করে না নি তুই? আর তুই কোর্ট দেখাস কিতা গো আমারে? কোর্ট কিতা আমি ডরাই নি? কোর্ট ডরাই নি, আমি পুরুষ মানুষ। কিতা বে? তুই দেখি এখনো বটাগিরি মাত মাতস, ডরাস না নি? আচ্ছা, তে আর পুলিশ আউক, বও। কিতা? দামান্দে দেখি যে বেটাগিরির মাত মাতরা, তাইন কিতা অনো আইছইন নি পাওয়ার দেখাইতা করিয়া? না, কইয়ার আর কি, ইলা মাতর প্রসঙ্গে মাত আইছে মুখেদি। ইলা কুন্তা নায়। জি আব্বা, কত অখান আব্বা। আব্বা, দেউক্কা বাড়িত আপনার কথা মাতি, আম্মায়ও মাতইন। ই বাড়িত যদি না আব্বা মানুষ হিসাবে কুনু লিস্ট আমরা করি, কতজন মানুষ আছইন, পয়লা লিস্টো আপনার নাম লেখা লাগবো আব্বা। বুঝছইন? ও, আব্বা মানুষ আর আমরা বাকি যারা আছি সব অমানুষ। অখান বুঝাইতে চাইরা নাকি? আমি কইছি নি বে ইখান? তো তুমি কিতা বুঝাইতে চাইরা? এই আরে হুনো, খালি আমার বইন সহজ সরল গতিকে তুমার লগে সংসার করতো, তুমার উড়া খাইয়া তাই সংসার করার চেষ্টা করছে। আমার লাখান বেটি যদি তুমার সংসার অইতো আর তুমার ঘরর বউ অইতো না নি, আমি উল্টা তুমার হুরিয়া থুইয়া আইলাম, ইয়া, চিনো নি আমারে? মাবুদ, মানষর হালিন তাকইন, মানষর হালিন তাকইন কত নরম, তুই কেনে বে অত গরম? তুমি যেলা আমি অলা, দুলাভাই যেলা হালি বাড়ি অলা। একবারে মাথাত লইলিছ, দুমা উড়ের। কইলাম না, দুলাভাই যেলা হালি অলা। অইছে তে মুখ বন্ধ কর, কিতা লাগাইলে তুই? ও বেটি জিয়ারি, তুমিও মুখখান বন্ধ করিলাও, আমরা মাতরাম। বিয়াই, বিয়াইন, আসলে আমার ফুয়ায় অন্যায় করছে, আপনার ফুড়ির গাত আত তুলি দিছে। সমস্যা নাই, এখন যেহেতু আমি আইছি, আর তানরে তো যা শাসাইবার শাসাইলিছি, এখন আপনার ফুড়ি নেওয়ার পরে যদি কুনু অন্যায় করইন, তে আর আপনারা মামলা দেওয়া লাগতো নায়, আমি গিয়া মামলা দিমু। দেখছো নি, আখলিয়া মানষর আখলিয়া কথা, যুক্তির কথা। ঠিক আছে বিয়াই, বিয়াইনে যে তুই গান কইরা নাই, বিয়াইনরে সম্মান দেওয়া উচিত। আপনার কথার আমার সহমত, আমি বুঝন করছি। তোমার এখন মাতিলাই, বিয়াইন হুনউক্কা। জি। কেউ কেউর বইন বাগনি ঝি মাই বিয়া শাদি দিলে চায় না ঘরো আনিয়া রাখতো। জি। সবও চায় সংসার করাইতো। আপনার ফুয়া এমন কাম করছইন, অসম্ভব করি ফালাইছইন, ইতা কওয়ার মতো নায়। আপনে যদি এখন আপনার দায়িত্বে, আপনার রিস্কে নেইন, জি, জি। তে আচ্ছা, আমরা আরকবার নাইলে দিয়া দেখিলিমু। জি বিয়াইন, আমিও অউ কথা কইরাম, আরকবার দিয়া আপনার ফুড়ি দেখিলাউক্কা। যদি কুনু অন্যায় করে হে, তে আর আমি আপনারার লগে থাকমু, আপনারা যেখান কইবা আমি অখান করমু। আল্লাহ মাবুদ, একবার বউরে মারিয়া কত বড় বিপদো পড়ছি, অন থাকি আগে উদ্ধার করো। আর করতাম না তো জীবনে, কইলাম তো, অউ কানো ধরছি। তবা, তবা। ইতা বিলাই তো বার কত করতায়, ইলা তো বহুত বার করছো। তবে হুনিয়া রাখো, যেহেতু মাওইজিয়ে তুমার অইয়া মাতি দিছইন, মাওইজির কথা তো আমরা ফালাইতাম পারতাম না। মাওইজি খুব ভালা মানুষ, ইখান আমরা সকলেও জানি। তবে আর কুনুদিন, আর জীবনে যদি আমার বইনর উপরে কুনু অত্যাচার করো, কুনু জুলুম করো, এখান কথা মনো রাখিলিও, বউ নরম অইতো পারে, হালি কিন্তু গরম।